Blessings to all of you saints of God. యేసుక్రీస్తు నామములో మీకు అందరికీ శుభాలు తెలియజేస్తున్నాను. We are here in this house of prayer. సో ఇక్కడ మేము ప్రార్థనా మందిరంలో మేము ఉన్నాము. Global Touch Watch Tower. గ్లోబల్ టచ్ వాచ్ టవర్ అనే ప్రేయర్ టవర్ లో మేము ఉన్నాము. We are here. It is like a watch tower. మేము ఇక్కడ ఒక వాచ్ టవర్ అనే బిల్డింగ్ లో మేము ఉన్నాము. We are watchmen. మేము ఒక కాపలాదారులు, వాచ్మ్యాన్. We are called to watch and pray. మేము గమనించుకుంటూ ఉండడానికి పిలువబడ్డాము. We are praying for the world. మేము ప్రపంచం కొరకు ప్రార్థించడానికి పిలువబడ్డాము. The word of God says, దేవుని వాక్యం సెలవిస్తుంది, as the water covered the sea, so the earth will be filled with the knowledge of the glory of the Lord. ఈ ప్రపంచం అంతా కూడా దేవుని యొక్క జ్ఞానంతో నింపబడి ఉంది. God wants to fill our nation with the glory of the Lord. దేవుడు ఈ నేషన్ ప్రపంచం అంతా కూడా తన మహిమతో నింపాలని కోరుకుంటున్నాడు. Praise God for all of you saints of God in the state of Andhra Pradesh. సో ఆంధ్రప్రదేశ్ మీరు అందరూ కూడా చూస్తున్నారు, దాన్ని బట్టి నేను ప్రభువుని ఎంతగానో స్తుతిస్తున్నాను. This is a divine connection. ఇది పరలోక సంబంధం. ఇది We are here in the house of prayer. మేము ఒక ప్రార్థనా మందిరం అనే We used to pray for the nations of the world. మేమందరం దేశం కొరకు ప్రార్థన చేయడానికి సిద్ధపడి ఉన్నాము. We bless all of you saints of God. సో మిమ్మల్ని కూడా బ్లెస్ చేస్తున్నాం యేసు నామములో. John 3:16 the Bible says, బైబిల్లో యోహాను సువార్త 3వ అధ్యాయం 16వ వచనం, for God so loved the world. దేవుడు లోకం ఎంతో ప్రేమించున్నాడు. So loved. ఎంతో ప్రేమిస్తున్నాడు. This is the degree of God's love. అది ఒక డిగ్రీ, దేవుడి యొక్క ప్రేమకు ఒక డిగ్రీ అది. He gave his son. ఆయన తన కుమారుని ఇచ్చాడు మనకి. Through love, ప్రేమతో always give. ఒక బహుమానంగా ఇచ్చాడు. He gave. ఆయన ఒక బహుమానంగా His ఇచ్చాడు. only begotten son. ఆయన ప్రియమైన కుమారుడు. This is sacrificial love. ఇది త్యాగపూరితమైన ప్రేమ. Through love, sacrifice. ప్రేమ ద్వారా త్యాగం ఉంది. Gave everything. ప్రతిదీ ఇవ్వడానికి. For those whom we love. దేవుడు ఎవరినైతే ప్రేమిస్తున్నాడో వారికి దేవుడు ఇచ్చి ఉన్నాడు. God gave his son. దేవుడు తన కుమారుని ఇచ్చి ఉన్నాడు. Whosoever believe in him, ఎవరైతే ఆయన నమ్ముచున్నారో they will have eternal life. వాళ్ళు నిత్యత్వాన్ని చూడబోతున్నారు. Jesus died on the cross. దేవుడు శిలువ మీద మరణించున్నాడు. He died for my sin. ఆయన మన పాపాల కొరకు మరణించాడు. For the sin of our people. మనల్ని రక్షించడానికి ఆయన మరణించాడు. For the sin of the తెలుగు ప్రజలను రక్షించడానికి. For the sin of all nations, people group in the nation India. ఎవరైతే పాపం చేస్తున్నారో తెలుగు ప్రజల్ని, భారతదేశంలో ఉన్న ప్రతి ఒక్కరిని కాపాడడానికి ఆయన. This gospel, ఈ సువార్త must be preached ప్రతి ఒక్కరు ప్రకటించాలి. to all the world. ప్రపంచమంతా ప్రకటించాలి. So that all the nations, people group, ప్రపంచమంతా ఒక గుంపుగా మనం మారాలి. hear the gospel. దేవుని యొక్క సువార్తను ప్రకటించాలి. That's why we need to pray. కాబట్టి మనం ప్రార్థన for the చేయాలి. preaching of the gospel. దేవుని యొక్క సువార్తను ప్రకటించాలి. For the nation of the world. దేశం కొరకు. As God loved the world. దేవుడు లోకాన్ని ఎంతో ప్రేమించున్నాడు. God is calling us to love the world. దేవుడు ఈ ప్రపంచమంతా ప్రేమించాలని పిలుస్తున్నాడు. Love the people who are in the world. ఎవరైతే ఈ ప్రపంచంలో ఉన్నారో pray for the world. వారందరూ కూడా దేశం కొరకు ప్రార్థన చేయాలి. Bless the people in the world. ప్రపంచంలో ప్రతి ఒక్కరిని బ్లెస్ చేయాలి. Call the nation to Jesus. దేవుడు ఆ నేషన్‌కు పిలుస్తున్నాడు. Disciples the nation. శిష్యులు పిలుస్తున్నాడు. Establish God's kingdom. Establish churches among the nations. దేవుని యొక్క సంఘాల్ని ప్రపంచంలో ప్రతి చోట కూడా నాటడానికి పిలుస్తున్నాడు. Hallelujah. Hallelujah. I just told these brothers. ఈ విషయాన్ని మనం అందరితో కూడా travel everywhere to pray. సో మేము ప్రతి చోట మేము తిరిగి ప్రార్థన చేస్తున్నాము. I said to them, సేవకులు చెప్పారు, prayer is like a vehicle. ప్రార్థన ఒక వెహికల్ లాంటిది, ఒక వాహనం లాంటిది. That can take us anywhere in the world. దాన్ని ఎక్కడికైనా మనం తీసుకెళ్ళొచ్చు ప్రపంచంలో. Hallelujah. Hallelujah. The moment you pray, ఎప్పుడైతే మీరు ప్రార్థన చేస్తారో for the world, దేశం కొరకు, like you start your car. అది కార్ స్టార్ట్ చేసినట్టు అన్నమాట. రన్ అని వెళ్ళిపోతుంది. You went to Russia, China, Australia, రష్యా, చైనా, ఆస్ట్రేలియా, మొత్తం సముద్ర అన్ని రాష్ట్రాల దేశాలు through prayer. ప్రార్థనతో ప్రపంచాన్ని మనం తాకచ్చు. Hallelujah. Hallelujah. Continue to pray.
కంటిన్యూగా ప్రార్థన చేయండి. Hallelujah. హల్లెలూయా. God will walk through your prayer. దేవుడు మీ ప్రార్థన ద్వారా కార్యం You can చేయబోతున్నాడు. touch the world through your prayer. మీ ప్రార్థన ద్వారా దేవుడు You లోకాన్ని can టచ్ చేయబోతున్నాడు. change the world through prayer. మీ ప్రార్థన ద్వారా దేవుడు లోకాన్ని మార్చబోతున్నాడు. Hallelujah. హల్లెలూయా. May God bless you all. May God bless you all. అందరూ దేవుని యొక్క సమాధానం కలుగును గాక. దేవుడు మిమ్మల్ని దీవించును గాక. God bless you. Blessed are the peacemaker. Blessed are the peacemaker. God will use you mightily. Amen. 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 Thank you. Praise the Lord.